މިއީ 2013 ވަނަ އަހަރުގެ ދުނިޔޭގެ އާބާދީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ޕްލޭނިންއާ މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސްގެ ޔޫތް ހެލްތް ކެފޭއިން އިންތިޒާމްކޮށްގެން ޔޫއެންއެފްޕީއޭއާ ޓެލެވިޒަން މޯލްޑިވްސް ގުޅިގެން ކުރިއަށްގެންދާ ބަހުސެއް. އައްސަލާމު ޢަލައިކުމް. އަދި ޓީވީއެމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ކިޔަން. އަޅުގަނޑު މަރިޔަމް ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ ތިބޭފުޅުންނާ ހަމަޔަށް ވަރަށް ޚާއްޞަ ޕްރޮގްރާމާ އަދި ޒުވާނުންގެ ބަހުސް ގެނެސްދިނުމަށްޓަކާ. އަދި ދުނިޔޭގެ އާބާދީ ދުވަސް ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ހަމަ ކުލަގަދަކޮށް ފާހަގަކުރޭ. މިއަހަރުވެސް ހަމަ ތަފާތު ހަރަކާތްތަކެއް އޮވޭ. އޭގެ ތެރެއިން ހަމަ އެއް ކަންތައް މިއީވެސް. އަދި މީ ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ޕްލޭނިންއާ ޔޫއެންއެފްޕީއޭ އަދި ޓީވީއެމް ގުޅިގެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭ ބަހުސް. އަދި ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުން ދިރިއުޅެމުން ގެންދާ މުޖްތަމަޢެއް. އެހެންކަމުން ހަމަ ޒުވާނުންނަށް ދިމާވާ ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގައިވެސް އެބައޮތް. އަދި މިއަހަރުގެ ވޯލްޑް ޕޮޕިއުލޭޝަން ޑޭ 2013ގެ ޝިޢާރަކީ އެޑޮލެސެންޓް ޕްރެގްނެންސީ. އަދި އަޅުގަނޑުމެން މި ބަހުސަށް ހޮވާލާފަ އޮތީ ހަމަ ވަރަށް ރަނގަޅު މައުޟޫޢެއް. އަދި އުމުރުން 18 ވާއިރު ޒުވާނުން ތިބެނީ އާއިލާއެއް ބިނާކުރަން ތައްޔާރަށޭ ނުވަތަ ތައްޔާރަށް ނޫންހޭ. މި ބަހުސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭއިރު މި ބަހުސްގަ ބައިވެރިވަނީ ޑިމޮކްރަސީ ހައުސްގެ ޓީމަކާ އަދި ޔޫތް ހެލްތް ކެފޭގެ ޓީމެއް. އަޅުގަނޑު މި ދެ ޓީމް އެންމެ ފުރަތަމަ ތައާރަފްކޮށް އަރުވާނަން. ހަމަގައިމުވެސް ކުރިއަށް އޮތީ ވަރަށް ފޯރިގަދަ ބަހުސެއް. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ތައާރަފްކޮށް އަރުވަނީ ޔޫތް ހެލްތް ކެފޭގެ ޓީމް. އައްޒާމް އިބްރާހިމް، މުޙައްމަދު ޝަދާދް، އަލީ އަމީރު، އާމިނަތު ލަތީފް އަދި މުޙައްމަދު ނާއިފް. އަދި މިހާ ހިސާބުން އަދި މި ޔޫތް ހެލްތް ކެފޭގެ މި ބަހުސް ޓީމްގެ ނަމަކީ ކަޅުއޮށްފުންމި. ދެން މިއޮތީ ޑިމޮކްރަސީ ހައުސްގެ ޓީމް. ޑިމޮކްރަސީ ހައުސްގެ ޓީމަކީ ދަގަނޑު ދަހަނާ. އަދި ހަމަ އެބޭފުޅުން ތައާރަފްކޮށް އަރުވާނަން. އަމްހާރް މުޙައްމަދު، ފިރާޝާ މުޙައްމަދު، އައިޝަތު ޝިފާނާ އަޙްމަދު، އަޙްމަދު އިޔާދް، އަޙްމަދު ޝައްފާން މުޙައްމަދު. ދެ ޓީމަށް ވެސް ހަމަ ބަހުސަށް މަރުޙަބާ. އަދި މާ ގިނައިރުތަކެއް ނުކޮށް އަޅުގަނޑު ބަހުސް ފަށާނަން. ހަމަގައިމުވެސް ވަރަށް ފޯރިގަދަވާނެ. އަދި ހާއްސަކޮށް ޓީވީ ބައްލަވަން ތިބި ޒުވާނުންނަށް ހަމަގައިމުވެސް މި ބަހުސް ވަރަށް ކަމުދާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން ފަށަން. އެންމެ ފުރަތަމަ ވާހަކަ ދައްކަން މި އަންނަނީ ޑިމޮކްރަސީ ހައުސުން އަމްހާރް މުޙައްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ސަނާ ކިޔަނީ އަޅުތަކުންގެ މަތިވެރި އިލާހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މި ޞަލަވާތުގަ އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ވަޑައިގެން ތިބި އެންމެހާ ޢިއްޒަތްތެރިން، ދުރާ ގާތުން މި ބަހުސް ބައްލަވަމުން އަދި އަޑުއައްސަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، އަޅުގަނޑާއެކު މި މައުޟޫޢަށް ވަކާލާތު ކުރައްވަމުން ގެންދަވާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. 2013 ވަނަ އަހަރު ފާހަގަކުރުމަށް ހަމަޖެހިފައިވާ ދުނިޔޭގެ އާބާދީ ދުވަހާ ބެހޭގޮތުން މި ބޭއްވޭ ބަހުސްގެ މައުޟޫޢަކީ، 18 އަހަރު ވާއިރު ޒުވާނުން ތިބެނީ އާއިލާއެއް ބިނާކުރަން ތައްޔާރަށޭ. އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމުން ވަކާލާތު ކުރަން ހަމަޖެހިފައި ވަނީ މި މައުޟޫޢާ އެއްކޮޅަށް. އާއިލާއެއް ބިނާކުރުން މި މާނަ ކުރެވެނީ، ކައިވެންޏެއްކޮށް ދެމަފިރިންގެ ހައްގުތައް އަދާކޮށް، ދަރިޔަކު ހޯދާ ދަރިފުޅުގެ ޒިންމާތައް އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރުން. އާއިލާއެއް ބިނާކުރުން ތައްޔާރޭ މި ބުނެވެނީ، ތަޞައްރަފް ފުދި ހުންނަންޖެހޭ މައުލޫމާތު 18 އަހަރު ވާއިރު ޒުވާނުން ގައިގަ ހުރުން. އެއްވެސް ހާލަތެއްގަ މި މާނަ ކުރަނީ ކައިވެނިކޮށް ޒަވާޖީ ހަޔާތެއް ފެށުމެއް ނޫން. ދަންނަވަން މިއުޅެނީ، 18 އަހަރު ވާއިރު ޒުވާނުންގެ ވިސްނުމާ ފިކުރާ ހިޔާލު ބިނާކޮށް، އެމީހުން ޒަވާޖީ ހަޔާތެއް ބިނާކުރަން ތައްޔާރުވެފައިވާ ވާހަކަ، ގާބިލިއްޔަތުކަން ހުރި ވާހަކަ. އަޅުގަނޑު ލަދުވެސް ގަނޭ، އަޅުގަނޑު ފަދަ ޒިންމާދާރު ޒުވާނުންކޮޅެއް މެންދުރުގެ އިރުގެ އަލިކަން ފެންނަ ފަދައިން، ކަނޑައެޅިގެން ފެންނަން ހުރި ހަގީގަތްތަކަށް ދެކޮޅު ހައްދަވާ ބަހުސް ކުރައްވަން އުޅުއްވާތީ. ދިވެހިރާއްޖޭގަ ތިބި ގިނަ އަދަދެއްގެ ޒުވާނުން އައިނު މަހާ އޮޑިއަށްވެ، ދެކުނު ފަރާތް ހުހަށް ތިބި ޒުވާނުންގެ އަދަދު މަދުވެ، މަދު ވަނީ ކަށަވަރުން ވެސް އާއިލާ ބިނާކުރަން ތައްޔާރަށް ތިބީ. މިކަމަށް ދެކޮޅު ހައްދަވާ، މިކޮޅަށް ދެކޮޅު ހައްދަވާނަމަ، އާދެ، ވަރަށް ހިތާމަވެރި. ސަބަބަކީ ތީގެން ގިނަ ބޭފުޅުންގެ މައިންބަފައިންނަކީ ޅައުމުރުގަ ކައިވެނިކޮށް، އެބިންގަލު ނަމޫނާ ދަރިންތަކެއް މި މުޖުތަމަޢަށް ނެރެދީފައިވާ ބޭފުޅުން. މިހެންވީއިރު ތިޔަ ޒާތަށް ވާހަކަފުޅު ހުންނަވަނީ ކަމުގަ ވަނީނަމަ، ހަގީގަތަށް ފުރަގަސް ދެވެނީ، ހަމައެކަނި ހަގީގަތަށް ފުރަގަސް ދެވެނީކީ ނޫން. މައިންބަފައިންނަށް މަލާމާތް ކޮށްލެވެނީ. ދިވެހިރާއްޖޭގަ 15 އަހަރާ 19 އަހަރާ ދެމެދުގަ ކައިވެނި ކުރާ ޒުވާނުންގެ ތެރެއިން 98.7%އަކީ ކައިވެނިކޮށްގެން ދިރިއުޅުން އެންމެ އެކަށޭނަ ހިސާބަށް ބައްޓަންކޮށް، އުމުރުގެ ފަހުކޮޅުގަ ދަރިން ހޯދާ ޒުވާނުން. މިކަމަށް ބާރުދޭ ހެއްކަކީ، 92% ޒުވާނުންނަކީ ދޭތެރެ ދުރުކުރަން ބޭނުންކުރާ ވަސީލަތްތަކާ މެދު މައުލޫމާތު ލިބިފައިވާ ޒުވާނުން. މިވަރުން ތިޔަބޭފުޅުންނަށް މިކަން ސާބިތު ނުވާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ޓީމުން މިކަން ވަރަށް ރަނގަޅަށް ހާމަކޮށްދެއްވާނެ. ވައްސަލާމު ޢަލައިކުމް. އާދެ، ޑިމޮކްރަސީ ހައުސްގެ ދަގަނޑު ދަހަނާ ޓީމްގެ އަމްހާރްގެ ވާހަކައަށްފަހު ދެން މިއޮތީ ޔޫތް ހެލްތް ކެފޭގެ ކަޅުއޮށްފުންމި ޓީމުން އައްޒާމް އިބްރާހިމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ހުރީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޙަމްދާ ސަނާ ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާއި ސަލާމުގަ އެކަލޭގެފާނުގެ އަހްލު އަޞްޙާބުންނާއި މިތުރު ޞަޙާބީން އަޅުގަނޑު ޝާމިލް ކުރަން. އަދި އަޅުގަނޑު މިއަދު މި ފިޔަވަޅުމަތީ ހުއްޓި މިހިރީ މިރޭގެ މައުޟޫޢު ކަމަށްވާ 18 އަހަރުގެ ޒުވާނުން ތިބެނީ އާއިލާއެއް ބިނާކުރަން ތައްޔާރަށޭ، ބިނާކުރުމަށް ތައްޔާރުތޯ މި މައުޟޫޢަށް ބަހުސް ކުރުމަށް އިނގޭތޯ. އަދި އަޅުގަނޑުމެންގެ ޓީމުން ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ޒުވާނުން އެއްވެސް ހާލަތެއްގަ ތައްޔާރެއް ނޫން 18 އަހަރުގަ ކައިވެންޏެއް، އާއިލާ ބިނާކޮށް ކައިވެންޏަކާ ކުރިއަށް ދާކަށެއް. އާދެ، އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ އާއިލާ ބިނާކުރުމަކީ މި ބުނެވޭ ބަހުގެ މާނައަކީ، ކައިވެނިކޮށް، ދަރިން ހޯދާ، އާއިލާ އެންމެންގެ ހައްގުތައް ރައްކާތެރި ކުރުމާއި އެކު، ހުރިހާ ގޮތަކުން ވެސް އާއިލާއެއް ބިނާކުރުމުގެ ގާބިލްކަން ލިބިގެން ވުން. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ އާއިލާ ބިނާކުރުމަށް ވިސްނާއިރު، މީހެއްގެ ގައިގަ ވަކި ސިފަތަކެއް، ވަކި ޝަރުތުތަކެއް ހުންނަން އެބަޖެހޭ. މިގޮތުން ބަލާލާއިރު، ރަނގަޅު ފެންވަރެއްގެ ތައުލީމެއް ލިބިފައިވުން، ހަރުދަނާ ދެކޮޅު ޖެއްސޭ އާމްދަނީ އޭނަ ލިބިފައިވުން، އާއިލާ ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭނެ ފެންވަރެއްގެ މީހަކަށް ވުމާއެކު، ހަޔާތުގެ ބައިވެރިޔާއާ އެކު އާއިލާ ބިނާކުރުމާ ހިސާބަށް ދާއިރު، ދެމަފިރިންގެ ހައްގުތަކާއި ޒިންމާތައް އެނގި، އެ ޒިންމާތަކާއި ހައްގުތައް އަދާކުރާނެ ގޮތް ދެމަފިރިންނަށް އެނގިގެން ވުން. މި ޝަރުތުތައް ހަމަނުވެ، މި ޒިންމާތައް ނޭނގި ތިބެ، އެއްކޮޅުން މި ގޮވަނީ ތިމަންނަމެން މިތިބީ އާއިލާ ބިނާކުރަން ތައްޔާރަށޭ. ތަޞައްވަރު ފުދި ތިމަންނަމެން ސިކުނޑި ތައްޔާރަށް. އަޅުގަނޑުމެންނަށް ގަބޫލުކުރަން ވަރަށް ދަތި އިނގޭތޯ. މިތަނަށް އަޅުގަނޑު ބަލާލަން ބޭނުން، އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ކުރިމަގު ކަމަށްވާ، ކުރިމަގަށް އެޅޭ އެންމެ މުހިއްމު ފިޔަވަޅު ކަމުގަވާ އެންމެ އަސާސީ ތައުލީމް، އެންމެ އަސާސީ ބިންގާ. 18 އަހަރު ވާއިރު އަޅުގަނޑުމެންގެ ޒުވާނުން މިއުޅެނީ މަތީ ސާނަވީ ތައުލީމް ހާސިލް ކޮށް ނުނިމިގެން. އަޅުގަނޑުމެންގެ ސްކޫލް ކުދިންގެ ގަވާއިދަށް ބަލާލާއިރު، ގަވާއިދުގެ 9 ވަނަ ބާބުގެ 10 ވަނަ މާއްދާގަ އެބަ ވަރަށް ރީތިކޮށް ލިޔެލާ، ސްކޫލް ކުދިންނަށް މަނާ ކަންތައް ތެރޭގަ ކައިވެނި ކުރުމަކީ ސްކޫލް ކުއްޖަކަށް އެއްވެސް ހާލަތެއްގަ ކުރެވޭނެ ކަމެއް ނޫނޭ. ދެން ވިސްނާލަމާތޯ، އަޅުގަނޑުމެންގެ ޒުވާނުން 18 އަހަރު ކައިރި ކުރީމަ އެ ހިސާބުން އެ ކުއްޖާ ދިމާވާ މައްސަލަތައް. މިގޮތުން ބަލާނަމަ، އެ ކުއްޖާ އެ ހިސާބުގަ ކުރިމަގަށް އެޅެން ހުރި ބައިވަރު ފިޔަވަޅުތަކެއް ހުއްޓުނީ. އެ ހިސާބުގަ އެ ކުއްޖާ ކުރިމަގު އެ މަރާލެވުނީ. އެ ހިސާބުން އެ ކުއްޖާ މި ބަދަލުވަނީ ގޭގަ ދިރިއުޅޭ ހަމައެކަނި އާއިލާގެ ޒިންމާތައް އަދާކުރާ މީހަކަށް. ދެން ވިސްނާލަމާތޯ އަޅުގަނޑުމެންގެ ތެރެއިން މި ޒުވާނުން ތެރެއިން ކައިވެނިކޮށް ދެމަފިރިން އެއްކޮށް ކައިވެނިކޮށްގެން ބޭރަށް ކިޔަވަން ދާ މީހުން. ބޭރަށް ކިޔަވަން ދާ މީހުން މި ހަދާ އެއްޗަކީ 3 އަހަރުގެ ކޯސް، 9 މަސް ދުވަސް ތެރޭ ނިންމާލާގެން އަނބުރާ މި އަންނަނީ ދިވެހިރާއްޖެ. އެ ހިސާބުން އަނެއްކާވެސް ޖެހިގެން 18 އަހަރު މި ހޭދަ ކުރަނީ އެ ކުއްޖާ ބަލާ ބޮޑު ކުރުމުގަ. އެ ހިސާބުން އެ ކުއްޖާ އޭނާގެ ޒިންމާއަކީ ހަމައެކަނި ކުއްޖާ ބޮޑުކުރުން. އިތުރަށް އެޅެން ހުރި، ލިބެން ހުރި ހުރިހާ، އަނެއް، ހުނަރުތަކާ ހުރިހާ ފުރުސަތަކެއް އެ ހިސާބުން އެ ކުއްޖާ ގެއްލުނީ. ދެން މީގެ ތެރެއިން އަޅުގަނޑު ބަލަން ހިނގާތޯ ހަމައެކަނި ސާނަވީ ތައުލީމް ހާސިލް ކުރާ ކުދިންނަށް. މި ކުދިން ތެރެއިން ވިސްނާލާއިރު، އޭގެ ތެރެއިން ގިނަ ކުދިންނަކީ މަގުމަތީގަ ތެޅޭ، ކުރާނެ ކަމެއް ނެތިގެން އުޅޭ ކުދިން. ދެން އަނެއްބައި ކުދިންނަކީ މަދު ކުދިންތަކެއް ނަމަވެސް، ވަޒީފާގަ އުޅޭ ކުދިން. މި ކުދިންނަށް ލިބޭ މުސާރައަކީ ދެކޮޅު ޖެއްސޭ މުސާރައެއް ކަމުގަ ވޭ. އަމިއްލަ ޒިންމާތަކެއް ނޭނގޭ، އަމިއްލަ ހައްގުތަކެއް ނޭނގޭ، އަމިއްލަ ހައްގުތަކާ ޒިންމާތައް ނޭނގޭ އެކަންތައް އަދާކުރާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ. އެހެންވެ އަޅުގަނޑަށް ގަބޫލުކުރަން ވަރަށް ދަތި އަމިއްލަ ހަރަދާއި، އަމިއްލަ ޒިންމާ، އަމިއްލަ ހައްގުތައް ނޭނގޭ މީހަކަށް، އަނެއް، އެކުވެރި ބައިވެރިޔާގެ ހައްގުތަކާ ޒިންމާތައް އެނގޭ އެކަންތައް އަދާކުރާނެ ކަމަކަށް ނުވަތަ އޭނަ ލިބޭ ދަރީގެ ޒިންމާތަކާ ހައްގުތައް އަދާކުރާނެ ކަމަކަށް. ދެން މި ބުނަނީ އެއްކަ އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ ޒަމާނުގަ، އަނެއް، އޭރުއްސުރެ އަޅުގަނޑުމެން، އަނެއް، ބޮޑުކޮށްފަ މިތިބީ، އަނެއް، ނަމޫނާ ދަރިންތަކެކޭ. އެކަމަކު އެހެން ވިސްނާލާއިރު އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ ޒަމާނަކީ ކާއްޓެއް ދީފަ ގެދޮރު ލިބޭ ޒަމާން. އޭރު 50 ރުފިޔާ ބޮޑެތި ގޯތި އެބަ ވިއްކާލާ. މިހާރު 50 ރުފިޔާ އިންއިރުގެ ކޮތުގަ ހަރަދުވެސް އަޅުގަނޑުމެން ނުބެލެހެއްޓޭ. އެއިރު ކޮތުގަ ހަރަދު ނުބެލެހެއްޓޭ މީހަކަށް ކިހިނެއްތޯ އާއިލާއެއް ބިނާ ކުރާނީ؟ މި ހިސާބުން ދެން އަޅުގަނޑު ބަލާލަން ބޭނުން ވަރަށް އާދައިގެ ވަރަށް ކުޑަކުޑަ ކަމަކަށް. ހިނގާތޯ ބަލާލަމާ އަޅުގަނޑުމެން ދިވެހިންނަކީ ކަނޑުރޯދަ ލިބިގެން އެ ކައިގެން އަޅުގަނޑުމެން މި ބޮޑުވަނީ. މިހެން ބަލާލާ އެކަމަކު އަޅުގަނޑުމެންގެ ޒުވާނުން މިހާރު އަޅުގަނޑަށް ޔަގީން ނޭނގޭނެކަން ލައްޓިއާ، އަނެއް، ކަޅުބިލަމަހާ ދޭތެރޭ ވަކިކުރަން. މިހާ ކުޑަ، މިހާ އާދައިގެ ކަމެއް ނޭނގޭ ބަޔަކަށް ހައްގުތަކާ ޒިންމާތައް ނޭނގޭ އާއިލާ ބިނާ ކުރުމަކީ ދަތިކަމަކަށް ނުކުރެވޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންވެ އަޅުގަނޑުމެން ނިންމާލަން ވެސް މި ބުނަނީ އަޅުގަނޑުމެންގެ ޒުވާނުންނަކީ އާއިލާ ބިނާ ކުރަން ތައްޔާރު ބައެއް ނޫނޭ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އެ ޓީމުން މި ބުނަނީ އަޅުގަނޑުމެންގެ ޒުވާނުންނަކީ ހަމަ އާއިލާއެއް ބިނާކުރަން ޒިންމާދާރު ބައެކޭ މި ޅަ އުމުރުފުރާގަ ވެސް. އަދި ހަމަ އަނެއް ޓީމުން މި ބުނަނީ އަޅުގަނޑުމެންގެ ޒުވާނުންނަކީ އެހާ ޒިންމާދާރު ބައެއް ނޫނޭ. އަދި މިފަހަރު އަނެއްކާވެސް ބަހުސަކީ ހަމަ ގައިމުވެސް ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގޭނެ ހަމަ ވަރަށް ގަދަޔަށް ހަމަ ރައްދު ދިނުމުގެ ގޮތުން ވާހަކަ ދެއްކުން. ދެން މިފަހަރު ވާހަކަ ދައްކާނީ ޑިމޮކްރަސީ ހައުސް ދަގަނޑު ދަހަނާއިން ފިރާޝާ މުޙައްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ހިނގަމުން މިދާ ފޯރިގަދަ ބަހުސްގެ މައުޟޫޢަކީ، 18 އަހަރު ވާއިރު ޒުވާނުން ތިބެނީ އާއިލާއެއް ބިނާކުރަން ތައްޔާރަށް ހެއްޔޭ؟ އަޅުގަނޑާ އަޅުގަނޑުގެ ބައިވެރިން ވަކާލާތު ކުރަމުން މިގެންދަނީ މައުޟޫޢާ އެއްކޮޅަށް އަދި ހަގީގަތާ ވެސް އެއްކޮޅަށް. ދެންމެ އަޅުގަނޑުގެ އިދިކޮޅު ބައިވެރިޔަކު ވިދާޅުވެއްޖެ، ކިޔެވުން ނުނިމޭ ވާހަކަ. އާދެ، މީގެ މާނަޔަކީ 18 އަހަރު ވާއިރު މި ކުދިން ތައްޔާރުވުމެއް ނޫން އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެންގެ ގައުމީ ނިޒާމް ތައްޔާރު ނުވާ ވާހަކަ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން މިއަދު އިސްކުރަންވީ ސްކޫލްގެ ގަވާއިދުތޯ ނޫނީ އިސްލާމީ ޝަރީއަތްތޯ؟ ޝަރުއީ ގާނޫނުތޯ ނުވަތަ ވަޟުއީ ގާނޫނުތައްތޯ؟ އާދެ، ވަޟުއީ ގާނޫނުތަކެއްގެ މައްޗަށް ބުރަވެ ހުރެ މިކުދިން އަޅުގަނޑުގެ އިދިކޮޅު ބައިވެރިން މި ވާހަކަތައް ދައްކަމުން ދާތީވެ އިނގޭތޯ އަޅުގަނޑަށް ދަންނަވާލަން މި ޖެހެނީ، 18 އަހަރު ވާއިރު އަޅުގަނޑުމެން ޒުވާނުން ތިބެނީ އާއިލާއެއް ބިނާކުރަން ތައްޔާރަށޭ. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ މީޑިއާގެ ފަލަ ސުރުޚީތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލައިފިނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެންދާނީ ކޮންމެވެސް ޕްލާސްޓިކް ކޮތަޅެއްގެ ތެރޭގަ ކުއްޖަކު ފޮތިފޮތިކޮށްފަ މަރާލާފަ އޮތް ވާހަކަ. ކޮންމެވެސް ދަޅެއްގެ ތެރޭގަ ވަރަށް ރަޙުމްކުޑަކޮށް ކުއްޖަކު އޮތް ވާހަކަ. ފާހާނާއެއްގެ ޖަންކްޝަން ސާފުކޮށްލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އެތަނުން ދަމާވެސް މި ނެރެނީ ކުޑަ ކުއްޖެއް އިނގޭތޯ. އާދެ، ދަރިން ހޯދުމުގެ ގާބިލްކަން ޖިސްމާނީ ގޮތުން ލިބިފައިވާ ބައެއްގެ ކިބައިގަ އާއިލާއެއް ބިނާކުރަން އެންމެ މުހިއްމު އެއްޗެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ބޭނުންމިވާ ފައިސާ ހޯދުމުގެ ގާބިލްކަން ނުހުންނާނެތޯ؟ އާދެ، ހުންނާނެ އިނގޭތޯ އެމީހުންގެ ކިބައިގަ. އެހެންވީމަ އަޅުގަނޑުގެ ބައިވެރިން ދަންނަވަން މިއަދުވެސް މިއަދު މި ޖެހެނީ 18 އަހަރު ވާއިރު ޒުވާނުން ތިބެނީ އާއިލާއެއް ބިނާކުރަން ތައްޔާރަށޭ. އާދެ، އެމެރިކާގެ ވަރަށް މަޝްހޫރު ނޫސް މަޖައްލާއެއް ކަމުގައިވާ ނިއުޔޯކް ޓައިމްސުން ވަނީ ދިރާސާއެއް ހަދާފަ. އާދެ، އެމެރިކާގެ ހައި ސްކޫލް ކުދިންގެ މެދުގަ، ހައި ސްކޫލް ކުދިންގެ މެދުގަ ހެދި މި ދިރާސާގަ އެމީހުން ދިރާސާކޮށްފައިވަނީ ހައި ސްކޫލް ނިންމާ ގޮތަށް ނުވަތަ ސްކޫލް ދައުރުގަ ލޯބީގެ ގޮތުން ގުޅިގެން އުޅުމަށްފަހު، ސްކޫލް ނިންމާ ގޮތަށް ކައިވެނި ކުރާ ކުދިންގެ ތެރެއިން 25 އަހަރަށް ފަހު މި ވަރިވާ ރޭޓަކީ ކޮބައިތޯ؟ އާދެ، މި ކުދިންގެ ތެރެއިން ވަރިވާ އިންސައްތައަކީ 26% އިނގޭތޯ؟ ނަމަވެސް، އެކުގަ އުޅުމަށްފަހު މަރުވިއްޔާ ޝަރަފުގަ ވެސް މަރުވާނަމޭ ކިޔާ 7 އަހަރު ދުވަސް ވަންދެން ތަރިބޭލުމަށްފަހު، މާފޮޅުވުމަށްފަހު، 25 އަހަރަށް ފަހު މި ކައިވެނި ކުރާ މީހުންގެ ތެރެއިން 48% މީހުން ވަރިވެގެންދޭ. އާދެ، މީ އިނގޭތޯ އަޅުގަނޑުމެން މިދައްކާ ފަރަގަކީ. މިހެންވެގެން އިނގޭތޯ އަޅުގަނޑާ އަޅުގަނޑުގެ ބައިވެރިން ދަންނަވަން މިޖެހެނީ 18 އަހަރު ވާއިރު ޒުވާނުން ތިބެނީ އާއިލާއެއް ބިނާކުރަން ތައްޔާރަށޭ. އާދެ، އަދި މިއާއެކު ކޮބައިތޯ މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މައިންބަފައިންނާ ދަރިންނާ ދެމެދު މި ފެންނަމުންދާ އުމުރުގެ ތަފާތުތައް؟ މި ތަފާތުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ނުކެރޭ އިނގޭތޯ ބައެއްފަހަރު މައިންބަފައިންނާ ބައެއްކަހަލަ ވާހަކަ ހިއްސާކޮށްލަން. އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ ކިބައިގަ ނުހުރޭ ބައެއްފަހަރު ގާބިލްކަން އަޅުގަނޑުމެން ބަލާ ސްކޫލް ދޮށަށް ދިޔުމުގެ. އެމީހުންގެ އުމުރުން އެހާ ދުވަސްވެފަ ވުމާއެކު، އަޅުގަނޑުމެންގެ ކަންތައްތައް ކޮށްދޭނެ ގާބިލްކަމެއް އެމީހުންގެ ކިބަޔަކު ނޯވޭ. އާދެ، އެމީހުންގެ އެންމެ ޒުވާން ދުވަސްވަރު ރަން ޒަމާނުގަ 18 އަހަރުގަ އެމީހުން ތައްޔާރަށް ތިބިއިރުވެސް ކައިވެނިކޮށް އަޅުގަނޑުމެން ނުހޯދުމުގެ ސަބަބުން މިކަންތައްތައް މި ފެނިގެން ދަނީ. މައިންބަފައިން މުސްކުޅިވެގެން ދާ ދުވަހު އަޅުގަނޑުމެންނަށް މައިންބަފައިންނަށް އެހީވުމަށްވެސް މިކަމުގެ ސަބަބުން ހުރަސްތަކެއް އެބަ އަޅާ. އެހެންކަމުން އަޅުގަނޑާ އަޅުގަނޑުގެ ބައިވެރިން މިދަންނަވަނީ 18 އަހަރު ވާއިރު ޒުވާނުން ތިބެނީ އާއިލާއެއް ބިނާކުރަން ތައްޔާރަށޭ. އަޅުގަނޑު ނިންމާލުމުން ވެސް އަޅުގަނޑުގެ އިދިކޮޅު ބައިވެރިންނަށް ދަންނަވާލަން އޮތީ، މޫތީގެ ބެދުނީ ތޮއްޓަކަށް، ރީތީގެ ބެދުނީ ކޮއްޓަކަށް، ޒާތީ ތިހެރެނީ ކައްޓަކަށް، ވާތީ ސިކުނޑި ލެވި ފޮއްޓަކަށް. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ޒުވާނުންގެ ބަހުސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭން ހަމަ ގައިމުވެސް މި ބަހުސްގެ ޖަޖުންނަކީ ހަމަ ޓީވީއެމްގެ ބެލުންތެރިން. އަދި ހާއްސަކޮށް އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަނީ ޒުވާނުން ހަމަ ވަރަށް ކަނުލާ މި ބަހުސް އަޑުއަހާނެ ކަމަށް. އަދި ފިރާޝާ، ދަގަނޑު ދަހަނާއިން ފިރާޝާއަށް ރައްދު ދިނުމަށް މިއަންނަނީ ޔޫތު ހެލްތް ކެފޭގެ ޓީމުން އަލީ އަމީރު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލާ ޞަލަވާތް ކިޔަވަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ދުރާ ގާތުން އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރިއަށް މިދާ ފޯރިގަދަ ބަހުސްގެ މައުޟޫޢަކީ، 18 އަހަރު ވާއިރު ޒުވާނުން ތިބެނީ އާއިލާއެއް ބިނާކުރަން ތައްޔާރަށޭ. އަޅުގަނޑާ އަޅުގަނޑު ޓީމްގެ ބައިވެރިން ވަކާލާތު ކުރަމުން މިދަނީ މައުޟޫޢާ ދެކޮޅަށް. އެހެން ނަމަވެސް، ސާފު ހަގީގަތާ އެއްކޮޅަށް. ދަންނަވަންތޯ؟ ދެންމެ މިތަނަށް އަޅުގަނޑުގެ އިދިކޮޅު ޓީމްގެ ދެ ބައިވެރިޔަކު އަރުއްވާ ވަރަށް ގިނަ ވާހަކަތަކެއް ދައްކަވައިފި. އަޅުގަނޑު ވެސް އިނީ އަޑުއަހަން. އެހެންނަމަވެސް އަޅުގަނޑު ވަރަށް އުފާވި އަޅުގަނޑުގެ އިދިކޮޅު ޓީމްގެ ދެ ބައިވެރިން މިތަނަށް ވަޑައިގެން ބައިކޮޅަށް ގޯލް ޖެއްސެވީތީ. ދަންނަވަންތޯ؟ 18 އަހަރު ވާއިރު ޒުވާނުން ތިބެނީ އާއިލާއެއް ބިނާކުރަން ތައްޔާރަކަށް ނޫން. އަޅުގަނޑު އެންމެ ފުރަތަމަ ކާފީ ސަބަބު، މީގެ ކާފީ ހެއްކެއް ދައްކާލާނަން. އާދެ، ކުއްޖާގެ އުމުރުން 18 އަހަރު ވާއިރުގަ ދިވެހިރާއްޖޭގެ ޤައުމީ ތަޢުލީމްގެ މަންހަޖަށް ތަބާވާ ކުއްޖެއްކަމުގަ ވާނަމަ، 18 އަހަރު ވާއިރުގަ އޭލެވެލް ތަޢުލީމް ހާސިލްކޮށެއް ނުނިމޭނެ. އުމުރުން 16 އަހަރުގަ އޯލެވެލްގެ ތަޢުލީމް މި ނިމެނީ، ނިންމާފަ ގިނަ ކުދިންނަކަށް ވަޒީފާއެއް ނުލިބޭ. ދަންނަވަންތޯ، ތަޢުލީމު ނެތަކަށް ތާކު ޒަމާނާ އެކުވެގެން ތަން ދާނޭ ބުއްދީގެ މަގުން އެއްކިބާވެގެން. މީ އަޅުގަނޑުމެން އެންމެން މިއަދު ޤަބޫލުކުރާ ހަގީގަތެއް. އަޅުގަނޑުމެންގެ މައިންބަފައިން ޅަ އުމުރުގަ ކައިވެނި ކުރީ މައްސަލައެއް ނެތް. ދަންނަވަންތޯ، އޭރުގެ ހާލަތު ތަފާތު. އެއީ 20 ވަނަ ގަރުނު. އަޅުގަނޑުމެން މިއަދު މިތިބީ 21 ވަނަ ގަރުނުގަ. އެހެންވީމަ، މިއަދުގެ ޒުވާނުންނާ އޭރުގެ ޒުވާނުންނާ ވެސް ތަފާތު. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެންގެ މިއަދުގެ ޒުވާނުން 18 އަހަރު ވާއިރުގަ އާއިލާއެއް ބިނާކުރަން ތައްޔާރެއް ނޫނޭ. ދަންނަވަންތޯ، ދައްކަވައިފި ކުށްކުރުމުގެ ވާހަކަ، އާދެ، ކުދިންތައް މަރާފަ އަޅުގަނޑުމެންގެ ތެރެއިން ފެންނަމުންދާ ވާހަކަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުން ފެންނަމުންދާ ވާހަކަ. ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑުވެފާ މައްސަލައެއް. މިކަމުން އަޅުގަނޑުމެންނަށް އަންގާދެނީ ކޮންކަމެއްތޯ؟ މިފަދަ މައްސަލަތައް ދިމާވީމަ، އަޅުގަނޑުމެންގެ ތަހްގީގު ކުރައްވާ ފަރާތްތަކުން ތަހްގީގު ކުރެއްވުމަށްފަހުގަ ނެރުއްވާ ތަހްގީގު ރިޕޯޓްތަކުން އަޅުގަނޑުމެން އެނގޭ ގޮތުގަ، މިފަދަ މައްސަލަތަކުގަ އާންމު ގޮތެއްގަ ޝާމިލްވަނީ އުމުރުން ވަރަށް ހަގު ކުދިން. 15، 16، 17، 18 މި އުމުރުގެ ކުދިން. އާދެ، މިކަމުން އަޅުގަނޑުމެންނަށް އަންގާދެނީ، އަޅުގަނޑުމެންގެ ޒުވާނުން ޖިސްމާނީ ގޮތުން ތައްޔާރުކަމުގަ ވީ ނަމަވެސް، ހަގީގަތުގަ އެފަދަ ޒުވާނުން ތިބެނީ ވިސްނުމުގެ ގޮތުން ތައްޔާރުވެފަ ނޫންކަން. އެހެންވެގެން ނޫންތޯ، ކައިވެނިން ބޭރުގަ ނަހަލާލު ދަރިންތަކެއް ހޯދާފަ، މާތް ﷲ އެންގެވި ޤާނޫނާ ޚިލާފްވެފަ، އަދި އެ ޤާނޫނާ ޚިލާފްވެފަ، އަދި އެއަށްވުރެން ވެސް ބޮޑު ފާފައެއް ކުރާނެ. އެހެންވީމަ، މިއަދުގެ އަޅުގަނޑުމެންގެ ޒުވާނުން 18 އަހަރު ވާއިރުގަ އާއިލާއެއް ބިނާކުރަން ތައްޔާރު ނޫންކަން މިކަމުން ވެސް އަންގާދޭ. އަދި ހަމައެއާއެކު ވިދާޅުވެއްޖެ، އާއިލާ ރޫޅުމުގެ ނުވަތަ ހައި ސްކޫލް ލަވްއެއްގެ ވާހަކަ މިތާގަ ދައްކަވައިފި. އާދެ، މަޝްހޫރު ކައުންސިލް އޮފް ކޮންޓެމްޕޮރަރީ ފެމިލީސްގެ ޑައިރެކްޓަރ ސްޓެފަނީ ކުފްޓްސް ވިދާޅުވަނީ، އުމުރުން 24 އަހަރާ 25 އަހަރު ވުމުގެ ކުރިން ކުރާ ކައިވެނިތައް ރޫޅުމުގެ ފުރުސަތު 30 އިންސައްތައިން އިތުރުވޭ. އަދި އުމުރުން 25 އަހަރުން ފެށިގެން 30 އަހަރާ ހަމަޔަށް ކައިވެނި ކުރުން ލަސްކުރާ ކޮންމެ އަހަރަކަށް މިދެންނެވި އިންސައްތަ ދަށަށްދޭ. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އަންގާދޭ ދެއްތޯ، އަޅުގަނޑުމެންގެ ޅައުމުރުގަ ކައިވެނި ކުރުމަށް ވުރެން، އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ތައުލީމަކާ، އެކަށީގެންވާ ވަޒީފާއަކާ، އަދި އެނޫންވެސް ގޮތްގޮތަށް އަޅުގަނޑުމެންގެ ސިއްހީ ގާބިލްކަމާ، އަދި ހިއްސުތައް އަޅުގަނޑުމެންގެ ފުރިހަމައަށް ތަރައްޤީވެގެން އައިސް، އަޅުގަނޑުމެންނަކީ ވިސްނުން ތޫނު ބަޔަކަށް ވެގެން ނޫނީ، އަޅުގަނޑުމެންނަށް އާއިލާއެއް ފެށެން ނެތްކަން. އަދި ހަމައެއާއެކު މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން ވަރަށް ބޮޑަށް ފެންނަމުންދާ މައްސަލައެއް، އަޅުގަނޑުމެންގެ ތެރެއިން ޒުވާނުން ކުށްކުރުމުގަ ބައިވެރިވަމުންދާ ކަން. ދަންނަވަންތޯ، ދިވެހިރާއްޖޭގެ ކުށްކުރާ އާބާދީގެ ބޮޑު އިންސައްތައަކީ 18 އަހަރާ 20 އަހަރާ ދެމެދުގެ ޒުވާނުންނޭ އިނގޭތޯ. ދިވެހިރާއްޖޭގެ ފުލުހުން ނެރުއްވާފާ ތަފާސް ހިސާބުތަކަށް ބަލާލީމަ އަޅުގަނޑުމެންނަށް މިކަން ވަރަށް ރަނގަޅަށް އެނގިގެންދޭ. އާދެ، މިފަދަ ކުށްތަކުގަ އަޅުގަނޑުމެންގެ ޒުވާނުން ޝާމިލުވުމުގެ މައިގަނޑު އެއް މައްސަލަޔަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަޒީފާގެ ފުރުސަތުތައް ނެތުން. އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް އެކަށީގެންވާ ތައުލީމެއް ލިބިފަ ނެތުން. ހަމައެއާއެކު، ދިވެހިރާއްޖޭގެ އާއިލާ ބެހޭ ކޯޓުން ނެރުއްވާފާ ތަފާސް ހިސާބުތަކަށް އަޅުގަނޑު ނަޒަރު ހިންގާލާއިރުގަ، މިފަދަ ޒުވާނުން ކުރާ ކައިވެނިތައް ރޫޅޭ މިންވަރު އުމުރުން 24، 25 އަހަރަށް ދިޔާމަ ނުވަތަ ތަންކޮޅެއް ބޮޑުވީމަ ކުރާ ކައިވެނިތައް ރޫޅޭ މިންވަރަށް ތަފާތު. މިދަންނަވާ ވާހަކަޔަކީ، ޅައުމުރުގަ ކުރާ ކައިވެނިތައް ރޫޅިގެން ގޮސް، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑެތި މައްސަލަތަކާ އެބަ ކުރިމަތިލާން ޖެހޭ. އާދެ، 18 އަހަރުގަ ކައިވެނިކޮށްފަ ލިބޭ ދަރިފުޅު، 19 އަހަރުގަ ކައިވެނި ރޫޅުނީމަ މި ޖެހެނީ، މިވަނީ މަގުމަތި. ނަތީޖާއެއް ގޮތުން އެއްކަލަ ބައްޕަޔަށް ޚަރަދު ދޭން އެބަ ޖެހޭ. ނަމަވެސް އަޅުގަނޑުމެންގެ ޒުވާނުންނަކީ ކަންނެތް ބައެއްކަށް ވާތީ، ނުވަތަ އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ޒުވާނުންގެ ވިސްނުން ހުންނަ ގޮތުން ވީހާވެސް ފަސޭހައިން ކުރެވޭ މަސައްކަތެއް ކުރުމަށް އިސްކަން ދެވޭތީވެ، ގިނަ ފަހަރަށް މިފަދަ މައްސަލަތައް ކުރިމަތި މިވަނީ. ދެން ނަތީޖާއަކަށް ވެގެންދަނީ ޚަރަދު ނުދިނުމުގެ ސަބަބުން ނުވަތަ އެ ކައިވެނި ރޫޅުމަށް ދިމާވާ ކަމެއްގެ ސަބަބުން އާއިލާތަކުގެ ތެރޭގަ މައްސަލަ ޖެހިގެންދަނީ. ދެ އާއިލާގެ މޫނު ކެނޑިގެންދަނީ. ދަންނަވަންތޯ، މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރޭގަ ތަފާތު އެތައް ގިނަގުނަ އިޖްތިމާޢީ މައްސަލަތަކެއް ކުރިމަތިވަމުން މިދަނީ. އާދެ، މިހެންވެ އަޅުގަނޑު މިދަންނަވަނީ، 18 އަހަރު ވާއިރުގަ އަޅުގަނޑުމެންގެ ޒުވާނުން ކައިވެނި ކުރަން ތައްޔާރެއް ނޫނޭ. އަދި ހަމައެއާއެކު މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވަރަށް ބޮޑުވެފައިވާ މައްސަލައެއް، އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ތެރެއިން ގިނަ އަދަދެއްގެ ބަޔަކު، އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ތަފާތު އެކި އެކި ކުށްތަކުގެ އިތުރުން އަޅުގަނޑުމެންގެ ތެރޭގަ އިޖްތިމާޢީ މަސައްކަތްތައް ކުރުމުގަ ވެސް ހަރަކާތްތެރިވަމުން ނުދާތީ. ހަމައެއާއެކު ކައިވެންޏެއް ކުރުމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ، އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ކައިވެނި ކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ތަޞައްރަފް ފުދުމާއެކު ހުޅުވާލާފަ އޮތްކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ހިއްސުތަކާ ނުވަތަ އަޅުގަނޑުމެންގެ ވިސްނުމުގެ ގޮތުން ތަޞައްރަފް ފުދެން. އެހެންވެ އަޅުގަނޑު މިދަންނަވަނީ 18 އަހަރު ވާއިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ އަދަދެއްގެ ޒުވާނުން ކައިވެނި ކުރަން ތައްޔާރު ނޫން ވާހަކަ. އާދެ، އެހެންކަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަމުން ވެސް ދަންނަވާލަން އޮތީ، ފުޓުބޯޅަ ރިލޭ ކުރާ މީހަކަށް ފުޓުބޯޅަ ކުޅެން ނޭނގިދާނެ ވާހަކަ އަޅުގަނޑުމެން އަޑު އަހަމު. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް އަދި މައުލޫމާތުތަކެއް ލިބިފަ އޮތްކަމުގަ ވީނަމަވެސް، އެ މައުލޫމާތުތަކުގެ ބޭނުން ނުވަތަ އެ މައުލޫމާތުތަކުގެ ބޭނުން ހިފައިގެން މަސައްކަތް ކުރަން އަޅުގަނޑުމެންނަށް ތައްޔާރެކޭ ނުދެންނެވޭނެ. އެހެންކަމުން ނިންމާލަމުން ވެސް ދަންނަވާލަން އޮތީ، 18 އަހަރު ވާއިރުގަ ޒުވާނުން އާއިލާއެއް ބިނާކުރާކަށް ތައްޔާރެއް ނޫނޭ، ނޫނޭ، ނޫނޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކަޅުއޮށްފުންމި ޓީމުން އަމީރު މި ބުނަނީ ހަމަ ނޫނެކޭ، ނޫނެކޭ، ނޫނެކޭ. އަދި އަޅުގަނޑުމެންގެ މި ބަހުސުން ވެސް ހަމަ މި ފެންނަނީ ހަމަ ވަރަށް ޒުވާން ކުދިންތަކެއް. އެކުދިން މިރޭ އެކުދިންގެ މައުޟޫޢު އެކުދިން ނަގާފަވާ ގޮތަށް ވާހަކަ ދައްކަމުން މި ގެންދަނީ. އެހެންނަމަވެސް އަދި އަޅުގަނޑުމެން ހަމަ ގަބޫލު ކުރަން ޖެހޭ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ޒުވާނުން ގިނަ އަދި ހަމަ އެހެންމެ ޒުވާނުންނަށް ދިމާވާ ބައެއް މައްސަލަތައް ވެސް ހަމަ ގިނަ. މިރޭގެ މައުޟޫޢަކީ މިހާރު އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ހަމަ ގައިމުވެސް ދިމާވެފަވާ ކަމެއް މި ޅަ އުމުރުފުރާގެ ކުދިން ހަމަ ކައިވެނި ކުރުމުން އަޅުގަނޑުމެންގެ ތެރޭގަ ދިމާވާ މައްސަލަތަކާ މި ހަމަ އަޅުގަނޑުމެންނަށް ތަފާތު މީޑިއާތަކުން ވެސް އިވެމުންދާ ޚަބަރުތައް. އަދި މިހާ ހިސާބުން ދެން މިރޭ ބަހުސް ވާހަކަ ދައްކާނީ އައިޝަތު ޝިފާނާ އަޙްމަދު. އެއީ ދަގަނޑު ދަހަނާ ޓީމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދުރާ ގާތުން މި ބަހުސް ބައްލަވަމުންނާ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދުގެ މައުޟޫޢު، 18 އަހަރު ވާއިރު ޒުވާނުން ތިބެނީ އާއިލާއެއް ބިނާކުރަން ތައްޔާރަށް ހެއްޔޭ؟ އާދެ، އަޅުގަނޑަކީ 18 އަހަރުގެ ޒުވާނެއް. އަޅުގަނޑު ވަރަށް ސާބިތުކަމާއެކު މި ދަންނަވަނީ އަޅުގަނޑުމެން ޒުވާނުން މިތިބީ އާއިލާއެއް ބިނާކުރަން ތައްޔާރަށޭ. އާދެ، އަޅުގަނޑުގެ ވެސް އެކުވެރިއެއް، އަޅުގަނޑެކޭ އެއްފަދަ ޒުވާނެއް، އަޅުގަނޑެކޭ އެއް އުމުރެއްގެ ޒުވާނެއް. މިއަދު މައުޟޫޢާ އިދިކޮޅަށް ތި ވާހަކަ ދައްކަމުން ގެންދަވާތީ އަޅުގަނޑު ހިތާމަ ކުރަން. ކީކޭތޯ ފުރަތަމަ ތި ދަންނަވާލީ؟ 18 އަހަރުގެ ސްކޫލް ނުނިމޭ ވާހަކަ، އަޅުގަނޑުމެންނަށް މައުޟޫޢު އޮޅިގެން އުޅޭ ވާހަކަ. ދަންނަވާލަންތޯ؟ އަޅުގަނޑުމެން ސާފު ސީދާ ދިވެހި ބަހުން ދަންނަވާލީމަ ތިޔަބޭފުޅުންނަށް އޮޅުނީ ކަމަށް ވެދާނެ. އިނގިރޭސި ބަހުން އެނގޭނެ ގޮތަކަށް ދަންނަވާލަފާނަން. އަޅުގަނޑުމެން މި ދައްކަނީ ސިސްޓަމް ފެއިލްވީ ވާހަކަ. 18 އަހަރު ވާއިރު އަޅުގަނޑުމެން ކައިވެނި ކުރަން، އަޅުގަނޑުމެން އާއިލާއެއް ބިނާކުރަން ތައްޔާރަށް ތިބި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ސްކޫލު ނުނިމުން އެއީ އަޅުގަނޑުމެންގެ މައްސަލައެއް ނޫން ދެއްތޯ؟ އެހެންވީމަ، ދިވެހި ބަހުން ދަންނަވައިގެން ނޭނގުނު ކަމުގަ ވިޔަސް އަޅުގަނޑު އުއްމީދު ކުރަން އިނގިރޭސި ބަހުން ދަންނަވާލީމަ، މި ދަންނަވާލި އެއްޗެއް ސާފުވެއްޖެ ކަމުގަ. އާދެ، ދެން ތިޔަބޭފުޅާ ވިދާޅުވީ، އަޅުގަނޑުމެންގެ މާމައިން، އަޅުގަނޑުމެންގެ ކާފައިން، އެއީ ވަރަށް ކުރީގެ ޒަމާނެކޭ. މިހާރު އެހެނެއް ކަންތައްތަކެއް ނުހިނގާނެ. ދަންނަވާލަންތޯ، މިހާރު ނޫންތޯ، ޓެކްނޮލޮޖީގެ ގޮތުން ވިޔަސް، ތައުލީމީ ގޮތުން ވިޔަސް، ސިއްހީ ގޮތުން ވިޔަސް އަޅުގަނޑުމެން ކުރިއަރާފަ މިއޮތީ. ކުރީގަވާ ރީނދޫ ހުމެއް އައުމުން އަޅުގަނޑުމެންގެ މާމައިން، އަޅުގަނޑުމެންގެ ކާފައިން މި ހިތަށް އަރަނީ ޖިންނިއެއް ވައްލިއޭ. ދަންނަވާލަންތޯ، މިހާރު ނޫންތޯ އަޅުގަނޑުމެންނަށް މި އެނގެނީ މި ވެގެން އުޅޭ ގޮތެއް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ފަސޭހަވާނީ ދެއްތޯ، އަޅުގަނޑުމެންނަށް ބޮޑަށް އެނގޭނީ ދެއްތޯ މި ވާނުވާ. އަޅުގަނޑުމެންގެ ސިކުނޑި ތަރައްގީވެ، މި ޒަމާން ތަރައްގީވީމަ، އަޅުގަނޑުމެންނަށް އިތުރު ފަސޭހަތަކެއް ދެއްތޯ އެ ފޯރުކޮށްދެނީ. އެހެންވީމަ އަޅުގަނޑަށް ދަންނަވާލަން މި ޖެހެނީ، ތަފާތު އެކި ދާއިރާތަކުން ތަރައްގީވެފަ ވާތީ، އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު ފޯރުކޮށްދީފަ ވާތީ، މިއަދު އަޅުގަނޑުމެން މިތިބީ ތައްޔާރަށޭ. ހަމަ އެއާއެކު ދެން ތިޔަ ވިދާޅުވީ އަޅުގަނޑުމެން ޒުވާނުންނަކީ ކަންނެތް ބައެކޭ. އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން ތިހެން ދަންނަވާލީތީ. މިއަދު މިތަނަށް ނަޒަރު ހިންގާލައްވައިފިނަމަ އަޅުގަނޑުމެން 10 ކުދިންނަކީ ވެސް ހަމަ ޒުވާނުން. އަޅުގަނޑުމެން 10 ކުދިންނަށް ތީ ކަންނެތް ބައެކޭ. އަމިއްލައަށް ތިހެން ވިދާޅުވީމަ ކޮންބައެއްތޯ ބައިކޮޅަށް ގޯލް ޖަހަނީ މި؟ އާދެ، ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަކީ މުސްލިމުން. އަޅުގަނޑުމެން ތަބާވަނީ އިސްލާމް ދީނަށް. މި ދީނުގަ އަޅުގަނޑުމެންނަށް ވަނީ އުޅެންވީ ގޮތުގެ އެންމެ ފުރިހަމަ މިސާލު ދައްކަވާ ދެއްވާފަ. އާދެ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އުމުރުން 10 އަހަރު ވުމުގެ ކުރިންނޭ އެނގޭތޯ އެކަމަނާ ކައިވެނި ބައްލަވައިގެން ހަޔާތެއް ބިނާކުރެއްވި. ރަސޫލާ އަރިހުގަ އެކަމަނާ ހަނގުރާމަތަކަށް ވެސް ވަޑައިގަންނަވާފަ އެބަހުރި. އެހެންވީމަ، އެކަމަނާއަކީ މިއަދު ދުނިޔެ ދުށް އެންމެ ގާބިލް، އެންމެ ވިސްނުންފުޅު ތޫނު، އެންމެ ހަރުދަނާ އެއްބޭކަނބަލުން. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެންގެ ޒުވާނުންނަކީ 7 އަހަރުގައެއް ނޫނޭ އިނގޭތޯ، 9 އަހަރުގައެއް ވެސް ނޫނޭ އިނގޭތޯ، 18 އަހަރުގަ އަޅުގަނޑުމެންނަށް މިފަދަ ހަޔާތެއް ބިނާކުރަން އަޅުގަނޑުމެންނަކީ ތައްޔާރަށް ތިބި ބައެއް ނޫނޭ ތިބޭފުޅުން ތިޔަ ވިދާޅުވަނީ. ކޮން ކަމަކާ ވިސްނަވާފަވަތޯ އަޅުގަނޑު މިއަދު ސުވާލު ކުރަން ބޭނުން. އާދެ، ހަމަ އެއާއެކު ދެން އަޅުގަނޑު ގަބޫލުކުރާ އެއް ހަގީގަތަކީ، މިއަދު އަޅުގަނޑުމެން މިތިބީ ތައްޔާރަށޭ. ތައްޔާރަށް ނެތީ މުޖްތަމަޢު، ތައްޔާރު ނުވަނީ އަޅުގަނޑުމެންގެ މައިންބަފައިން. އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލުކުރާ ހަގީގަތެއް މީ، މަޔަކަށް އެމީހެއްގެ ދަރިއެއް ދުވަހަކުވެސް ބޮޑެއް ނުވާނެ. އާދެ، މަންމަ ދަރިފުޅު އުނގުގަ ބާއްވައިގެން ނިންދަވަން ބޭނުންވި ކަމުގަ ވިޔަސް، މަންމަ އެ މަންމަގެ އަތުން އެކުއްޖާޔަށް ކާންދޭން ބޭނުންވި ކަމުގަ ވިޔަސް، މަންމަ އެކުއްޖާގެ އަންނައުނު ދޮވެދޭން ބޭނުންވި ކަމުގަ ވިޔަސް، އޭގެ މާނައަކީ އަޅުގަނޑުމެންނަށް އެކަނި އޮވެގެން ނުނިދޭނެ ވާހަކައެއް ނޫން ދެއްތޯ؟ އޭގެ މާނައަކީ އަޅުގަނޑުމެންނަށް އަމިއްލަ އަތުން ނުކެވޭނެ ވާހަކައެއް ވެސް ނޫން. އަޅުގަނޑުމެންނަށް އަމިއްލައިން އެއްޗިހި ނުދޮވެވޭނެ ވާހަކައެއް ވެސް ނޫން. ނަމަވެސް އޭގެ މާނައަކީ އަޅުގަނޑުގެ މަންމަ އަޅުގަނޑު ދެކެ އެވާ ލޯތްބެއްގެ ސަބަބުން އަޅުގަނޑު ދޫކޮށްލަން ބޭނުން ނުވަނީއޭ. އޭގެ މާނައަކީ އަޅުގަނޑު ތައްޔާރަށް ނެތް ވާހަކައެއް ނޫން. މި ސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަން ޖެހެނީ، އަޅުގަނޑުމެން މިތިބީ ތައްޔާރަށޭ، މައިންބަފައިންނޭ ތައްޔާރަށް ނެތީ، މުޖްތަމަޢޭ ތައްޔާރު ނުވަނީ، އަޅުގަނޑުމެން ދޫކޮށްލަން. ބައްލަވާލައްވާ، މިއަދު މި ރާއްޖޭގަ ތަފާތު އެތައް ރަށެއްގަ ގިނަ ރަށްތަކުގަ 18 އަހަރުގެ ޒުވާނުން، 19 އަހަރުގެ ޒުވާނުން އެބަ ތިއްބޭ އިނގޭތޯ ކައުންސިލަރުންގެ ގޮތުގަ. އެހެންވީމަ، އެބޭފުޅުންނަށް ގައުމު ހިންގަން، ގައުމުގެ އެތައް ލައްކަ ރައްޔިތުންނެއްގެ ޒިންމާ ނަގަން ތިބި ބަޔަކަށް އަނބިމީހެއްގެ، އަނތްބެއްގެ ނުވަތަ ފިރިއެއްގެ ނުވަތަ ދަރިއެއްގެ ޒިންމާ ނަގަން އުނދަގޫވާނީ ކޮން ސަބަބަކާ ހުރެތޯ އަޅުގަނޑު މިއަދު ސުވާލު އުފައްދަން ބޭނުން. ހަމަ އެއާއެކު ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިއަދު އަޅުގަނޑުމެން ތައްޔާރަށް އެބަ ތިބި ކަމަށް އަޅުގަނޑުމެން އެބަ ގަބޫލު ކުރަމޭ. އަޅުގަނޑުމެންނަށް އެބަ ހެކި ދެއްކޭ. އަޅުގަނޑުމެންނަށް ދައްކަވާ ދެއްވާށޭ ކީއްވެގެންކަން އަޅުގަނޑުމެން ތައްޔާރު ނުވާ ސަބަބަކީ. އެހެންކަމުން ނިންމާލަމުން ވެސް އަޅުގަނޑު އަޅުގަނޑުގެ ކަޅުއޮށްފުންމި ޓީމްގެ ކަޅުއޮށްފުންމި ޓީމްގެ ހުރިހާ މެމްބަރުން ކައިރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ތިޔަހެންވި ނަމަ ކަލޯނޭ، ބިންތައް އެކީ ގިރާނެ، މިއަދުއްސުރެ އިރާ ހަނދު ހުޅަނގުން އަރަން ފަށާނެ. ޝުކުރިއްޔާ. ޒުވާނުންގެ ބަހުސް އަދި ކޮންމެ ޓީމެއްގެ ތިންވަނަ ބައިވެރިޔާ ހަމައަށް އައިރު ހަމަ ގައިމުވެސް މިހާރު މިއަންނަނީ ފޯރި ގަދަވަމުން. އެހެންކަމުން ކުރިއަށް އޮތްތަން އަދި މާ ފޯރި ގަދަވާނެ ކަމަށް އުއްމީދު ކުރެވެނީ. މިފަހަރު މި ރައްދު ދިނުމަށް މި އަންނަނީ ޔޫތް ހެލްތް ކެފޭގެ ކަޅުއޮށްފުންމި ޓީމުން މުޙައްމަދު ޝަދާދް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ކުރިއަށް މިދާ ބަހުސްގަ އަޅުގަނޑު މި ވާހަކަ ދައްކަމުން މި ދަނީ، އަދި ވަކާލާތު ކުރަމުން މި ދަނީ ކަޅުއޮށްފުންމި ޓީމު. އަޅުގަނޑު މި ބަހުސްގެ މައުޟޫޢަކީ އުމުރުން 18 އަހަރު ވާއިރު ޒުވާނުން ތިބެނީ އާއިލާ ބިނާކުރަން ތައްޔާރަށޭ. އަޅުގަނޑު ވަކާލާތު ކުރަމުން މި ދަނީ މައުޟޫޢާ އިދިކޮޅަށް، ނަމަވެސް ހަގީގަތާ އެއްކޮޅަށް. އާދެ، އަޅުގަނޑު މިތަނަށް އައިސް ހުއްޓުން އިރުގަ ވަރަށް އުނދަގޫ އެބަ ވާހަކަ ދައްކަން ފަށަން. އަޅުގަނޑު ގާތަށް އަންނަނީ ހިނި. ބައިކޮޅަށް ގޯލް ޖަހާފަ ދިޔައިމަ ދެން ހިނި އަންނާނެ އެހެންނޫންތަ؟ މީ ފުރަތަމަވެސް ޕޮއިންޓެއް ނެގުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލާނަން. މުޖްތަމަޢު ތައްޔާރު ނޫނޭ މިތަނުން އަޅުގަނޑުގެ އިދިކޮޅު ބައިވެރިޔަކު އަރާ ވިދާޅުވެއްޖެ. މުޖްތަމަޢު ތައްޔާރެއް ނޫނޭ. ނަމަވެސް ދެންމެ މަރީދައްތަ ވެސް އަރާފަ ބުނުއްވި ވާހަކައެއް މީ. މުޖްތަމަޢުގަ ގިނައީ ޒުވާނުންނޭ. އެހެންވީމަ މުޖްތަމަޢުގަ ޒުވާނުން ގިނައިރު މުޖްތަމަޢު ތައްޔާރު ނުވީމަ ޒުވާނުން ވެސް ތައްޔާރު ނުވީ ނޫންތޯ؟ އެހެން މިކަހަލަ ބައިކޮޅަށް މިކަހަލަ ގޯލް ޖަހާފަ ދިޔައިމަ އަޅުގަނޑު ގާތަށް އަންނަނީ ހަމަ ހިނި. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވާލަން ވާހަކައަކީ، ޤާނޫނު އަސާސީގަ 18 އަހަރު ވާއިރު ގެދޮރު މިލްކު ކުރުމުގެ ހައްގުވެސް އަޅުގަނޑުމެންނަށް ލިބިފަ ނުވޭ. 21 އަހަރު ވީމަ ގެދޮރު މިލްކު ކުރެވެނީ. އެހެންވީމަ، ދެން އަދި ސަރުކާރުން ފްލެޓް ދިނުމުގަޔާ ގެދޮރު ބެހުމުގަ ބަލާ ޕޮއިންޓް ދޭ ސިސްޓަމްގަ މިވަނީ ގިނަ ދުވަހު ސަރުކާރުގަ މަސައްކަތް ކުރާ ބޭފުޅުންނަށް ގިނަ ޕޮއިންޓް ލިބޭ ގޮތަށް. 18 އަހަރު ވެގެން ދާއިރުގަ އަދި ވަޒީފާއެއް އަދާ ނުކުރާ މީހަކަށް ސަރުކާރުގެ ވަޒީފާއެއް އަދާކޮށްފަ ލިބޭ ޕޮއިންޓް ކިހިނެއްތޯ ލިބޭނެ؟ މިހެން ގޮސް އެތައް ޕޮއިންޓެއް އަޅުގަނޑުމެންގެ ކުދިންގެ ކިބައިން އެބަ ކެނޑިގެން ދެޔޭ 18 އަހަރު ވެފަ ހަމައެކަނި ހުރީތީވެ. އެހެންވީމަ 18 އަހަރު ނުވާއިރުގަ، 18 އަހަރު ވެގެން ދާއިރުގަ އަދި ކިތަންމެ ހިތް އެދުނަސް ކިހިނެއްތޯ ތައްޔާރުވާނެ؟ އަޅުގަނޑުވެސް އެއްބަސްވަން ސިސްޓަމް ފެއިލް ވަމުން އެބަ ދާކަން. އެކަމު އަޅުގަނޑަށް ހީވަނީ ސިސްޓަމް ފެއިލްވީމަ ވާ ގޮތް އަޅުގަނޑުގެ އިދިކޮޅު ބައިވެރިންނަށް ނޭނގެނީހެން. މިސާލަކަށް އަޅުގަނޑު ކިޔާދީފާނަން ސިސްޓަމް ފެއިލްވީމަ ވާނެ ގޮތް. ވަރަށް ވަރުގަދަ މޮނީޓަރެއް އަޅުގަނޑު ގަނެފަ ގޭގަ ބައިންދާފަ. ވަރަށް ވަރުގަދަ މައުސްއަކާ، ވަރަށް ވަރުގަދަ ކީބޯޑަކާ ގަނެފަ ބައިންދާފަ. އެކަމު ސީޕީޔޫގެ މަދަބޯޑު ގޮވީމަ، ދެން ސިސްޓަމް ފެއިލްވީމަ ދެން މޮނީޓަރުން ފެންނާނީ ކޯޗެއްތޯ؟ މައުސުން ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ ކީބޯޑުން ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ އެހެން އަޅުގަނޑުގެ ހިތް ކިތަންމެ އެދުނަސް، އަދި އަޅުގަނޑުގެ ހިތުން ކިތަންމެ އެދިގެން ކުއްޖަކާ ކައިވެނިކޮށްގެން ދަރިއަކު ހޯދަން ބޭނުންވިޔަސް، ސިސްޓަމް ފެއިލްވީމަ ދެން އަޅުގަނޑަކަށް ތައްޔާރެއް ނުވެވޭނެ. އެއީ އަޅުގަނޑު މި ބުނާ ވާހަކައަކީ، 18 އަހަރު ވެގެން ދާއިރުގަ އަދި ޒުވާނުންނަށް ތައްޔާރުވުމުގެ ފުރުސަތުވެސް އަޅުގަނޑުމެންނަށް ލިބިފަ ނުވާއިރުގަ ދެން ކިހިނެއްތޯ އެ ޒުވާނުން ތައްޔާރުވާނީ؟ އާދެ، ވަޒީފާގެ ފުރުސަތުތައް ނެތް ވާހަކައަކީ އަޅުގަނޑުމެންނަށް އާ ވާހަކައެއް ނޫން. ޕީއެޗްޑީ ހަދާ، މާސްޓަރސް ހަދާފަ ތިބޭ ބޭފުޅުންވެސް މިއަދު ވަޒީފާ ނުލިބިގެން ދާ ވާހަކައަކީ އާ ވާހަކައެއް ނޫން. ވީއިރުގަ 18 އަހަރު ވެގެން އޭލެވެލް ނިންމައިގެން ނިކުންނަ ކުއްޖާއަށް ވަޒީފާއެއް ނުލިބުމަކީ އަޅުގަނޑުމެން ހައިރާންވާން ޖެހޭ ވަރުގެ ކަމެއް ނޫން. އެހެންވީމަ ވަޒީފާއެއް ނެތްތާގަ ކިހިނެއްތޯ އާއިލާއެއް ބިނާ ކުރެވޭނެ؟ ލިބޭ އާމްދަނީއާ ކުރާ ހަރަދުތަކާ ދިމާނުވާއިރުގަ، އަނގަޔާ އަތާ ދިމާނުވާއިރުގަ ކިހިނެއްތޯ އާއިލާއެއް ބިނާ ކުރާނީ؟ އާދެ، އަޅުގަނޑަށް ވަރަށް ފަހުން އިނގުނު ވާހަކައެއް މީ. ޕައިލެޓްކަން ކިޔަވައިގެން އަންނަ 90% ކުދިން އަދިވެސް ތިބީ ވެއިޓިން ލިސްޓުގައި. މިހާ މަތީ ދަރަޖައަކަށް ކިޔަވައިގެން އައިސްވެސް ވަޒީފާގެ ފުރުސަތު ނުލިބުމަކީ، މި 18 އަހަރު ވާއިރުގަ ޒުވާނުން އާއިލާ ބިނާކުރަން ތައްޔާރަށް ތިބުމާ ދެކޮޅަށް އޮތް ހެއްކެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އާދެ، ދެން ދަންނަވައިފި ކިޔެވުމުގެ ނިޒާމު ސަކަރާތީއޭ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ އިދިކޮޅު ބައިވެރިން ބޭނުންވަނީ 16 އަހަރުގަ އޭލެވެލް ހަދާ ނިންމާފަ ގޮއްސަ، 18 އަހަރު ވާއިރުގަ އާއިލާ ބިނާކޮށްގެން ދަރިން ބަލަން އޮންނަހެން. ނަމަވެސް، އަޅުގަނޑަކީ ވެސް އިހަކަށް ދުވަހު، އަޅުގަނޑަކީ ވެސް 18 އަހަރު ވެފަ ހުރި ޒުވާނެއް. އިހަކަށް ދުވަހު އޭލެވެލް ނިންމިޔަސް. އަޅުގަނޑު ދަންނަވާފާނަން އަޅުގަނޑުގެ ދުވަސްތައް ދާގޮތް. އާދައިގެ ދުވަހެއް. ހެނދުނު 7 ޖަހާއިރު ހޭލާގެން ސްކޫލަށް މިދަނީ. ސްކޫލްގަ 12 ޖަހަންދެން ކިޔަވަން ތިބެފަ މިއަންނަނީ. އަދި ސްކޫލްގެ އެހެން އިތުރު ކަންތައްތައް ކޮށްލާފަ މި ގެޔަށް އާދެވޭ އޮންނަނީ 3 ގަޑި ބައިވެފަ. 3 ގަޑި ބައިގަ އެދާގޮތަށް ގޮސް ޓިއުޝަންގަ 3 ގަޑިއިރު ހޭދަކޮށްފަ އައިސް 6 ގަޑި ބައިގަ ގެޔަށް އައިސް ހޯމްވޯކްތައް ހަދާލާފަ ދެން ހުރި އެހެން ކަންތައްތައް ކޮށްލާފަ ނިދާލާ އަނެއްކާ 7 ޖަހާއިރު ތެދުވެގެން ދާން ޖެހެނީ. ދަންނަވަންތޯ 18 އަހަރު ވެގެން ދާއިރުގަ އަޅުގަނޑުމެން އޭލެވެލް ހަދަމުން ކުއްޖަކު ބަލަން ޖެހޭނަމަ، އަޅުގަނޑު އެއްކަލަ 9 ޖަހާއިރު ނިދަން އޮށޯންނަ ކުއްޖާ އަނެއްކާ 12 ޖަހާއިރު ހޭލަން ޖެހޭނެ ކުޑަކުޑަ ކުއްޖެއް ގޮވާތީވެ. އެ ކުއްޖާ ހަމަޖައްސާ. އެހެންވީމަ މީ އަޅުގަނޑުމެން 18 އަހަރު ވާއިރުގަ ތައްޔާރަށް ނުތިބުމުގެ ހެއްކެއް. އާދެ، އަޅުގަނޑު ދަންނަވާ އޮތީ ބަތްކާން އަޅުގަނޑުވެސް ބޭނުންވޭ. ތިކުދިންވެސް ބޭނުންވާނެ. އެކަމު ހަނޑޫ ދޮންނާކަށް ނުއެއް އިނގޭ. ތެއްޔެއް ތާހެއް ވަކި ކުރާކަށް ނުއެއް އިނގޭ. ނުކެކި ހުރެ ބަތްތެލި ދުންގަތީމަ ދެން ހަދަންވީ ގޮތެއް ވެސް ނޭނގުނީމަ. އެހެންވީމަ އަޅުގަނޑު ބުނަނީ އުމުރުން 18 އަހަރު ވާއިރުގަ ޒުވާނުން ތިބެނީ ތައްޔާރަކަށް ނޫނޭ. ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑު ބުނަން އޮތީ ތިކުދިންގެ އައިޑިއާ ނޫނިއްޔާ ތިކުދިން ތި ބުނާ ވާހަކައަކީ ވަރަށް ސުޕާ އައިޑިއާއެކޭ. ސުޕާއޭ މި ބުނާ ވާހަކައަކީ ސުޕަމޭން ވެސް ސުޕާވީމަ ހުންނަނީ ފަޓުލޫނު މަތިން ޖަނގިޔާ ލާފަ. އެހެންވީމަ މިއަދު ދަރިއަކު ހޯދާފަ، އާއިލާ ބިނާކޮށްފަ، ކިޔަވާފަ، ވަޒީފާއަކަށް ގޮއްސަ ގެދޮރު މިލްކު ކުރަން ޖެހުނީމަ މީ ވަރަށްވެސް ސުޕާ އައިޑިއާއެއް. އެހެންވީމަ އަޅުގަނޑު ނިންމާލަމުން ވެސް ބުނަން އޮތީ އަޅުގަނޑުމެންގެ ސިކުނޑި ފޮއްޓަކަށް ލެވިފަ ވިޔަސް އަޅުގަނޑުމެންގެ ސިކުނޑި ލެވިފަ ވަނީ ބިއްލޫރި ފޮއްޓަކަށޭ. ހުރިހާ ދިމާލެއް ވެސް ރަނގަޅަށް ފެންނަ ފޮއްޓަކަށޭ. ނަމަވެސް ތިބޭފުޅުންގެ ސިކުނޑި ލެވިފަ ވަނީ ގޮށްކުރެނދި ބުރިން ހަދާފަވާ އަލަމާރިއަކަށޭ. ވައްސަލާމް ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިގަޑީގެ މުހިއްމު ޚަބަރުތަކުގެ ތެރޭގަ، މިއަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ ވޯޓް ފޮށި ބަހައްޓާ ތަންތަން އިޢުލާންކޮށްފި. އިލެކްޝަންސް ކޮމިޝަނުން ކޮށްފައިވާ އިޢުލާންގަ ވާގޮތުން، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަޔާ ރިސޯޓްތަކާ، ސިނާއީ މަސައްކަތްކުރާ ތަންތަނާ ޖަލުތަކުގެ އިތުރުން، ރާއްޖޭން ބޭރުގެ ބައެއް ގައުމުތަކުގަވެސް ވޯޓް ފޮށި ބަހައްޓާ. ރާއްޖޭން ބޭރުން ވޯޓް ފޮށި ބަހައްޓަނީ އިންޑިއާގެ ތިރުވަންތަޕޫރަމާ، ނިއުދިއްލީގަޔާ، ކޮލޮމްބޯގަޔާ، މެލޭޝިޔާޔާ، ސިންގަޕޫރް އަދި ލަންޑަންގަ. ޖަޕާންގެ މިނިސްޓަރ އޮފް އިންޓާނަލް އެފެއާޒް އެންޑް ކޮމިއުނިކޭޝަން ޔޯޝިޓާކާ ޝިންޑޯ އިއްޔެ ފާދިއްޕޮޅު ފެލިވަރަށާ ނައިފަރަށް ވަޑައިފި. އިއްޔެ ހެނދުނު ފެލިވަރަށް ވަޑައިގެން ފެލިވަރުގެ މަސް ބަންދުކުރާ ކާރުޚާނާ ބައްލަވާލެއްވުމަށްފަހު، ފެލިވަރުގެ އިސްބޭފުޅުންނާ ވާހަކަފުޅު ދައްކަމުން ޔޯޝިޓާކާ ވަނީ، 2011 ވަނަ އަހަރު ޖަޕާނަށް އައި ބިންހެލުމާ ސުނާމީ ކާރިސާގަ ދިވެހި ސަރުކާރުން ޖަޕާންގެ ސަރުކާރަށް އެހީގެ ގޮތުގަ ގިނަ އަދަދެއްގެ މަސްދަޅު ހަދިޔާކޮށްދެއްވާފާތީ، ފެލިވަރުގެ މެނޭޖްމަންޓާ މުވައްޒަފުންނަށް ޝުކުރު އަދާކުރައްވާފަ. އެމެރިކާއިން ކުރިއަށް ގެންދާ ޖާސޫސީ ހަރަކާތްތަކާ ބެހޭ އިތުރު މައުލޫމާތު ހާމަކުރުމުގެ ފުރިހަމަ މިނިވަންކަން ލިބިފައިވާކަމަށް އެމެރިކާގެ ޤައުމީ ސަލާމަތާ ބެހޭ އިދާރާ، އެންއެސްއޭގެ ކުރީގެ ޓެކްނީޝަން އެޑްވާޑް ސްނޯޑަން ބުނެފި. މިއީ އެންއެސްއޭގެ ޖާސޫސީ ކެމްޕޭން ޕްރިޒަމްއާ ބެހޭ މައުލޫމާތު ބައިނަލްއަޤްވާމީ މީޑިއާއަށް ލީކް ކޮށްލުމަށްފަހު، ފިލައިގެން ރަޝިޔާއަށް ގޮސްހުރެ ސްނޯޑަން އާއްމުކޮށް ވާހަކަ ދެއްކި ފުރަތަމަ ފަހަރު. އިންޑިއާގެ ޚާރިޖީ ވަޒީރު ސަލްމާން ޚުރްޝީދާ ޕާކިސްތާންގެ ބޮޑުވަޒީރު ނަވާޒް ޝަރީފަށް ޚާރިޖީ ކަންކަމުގަ ލަފާއަރުވާ ޚާއްޞަ މުޝީރު ސަރްތާޖް އަޒީޒް ބައްދަލުކުރައްވައިފި. އިންޑިއާއާ ޕާކިސްތާނާ ދެމެދު އުފެދިފައިވާ ދެބަސްވުންތައް ހައްލުކުރުމަށް ކުރިއަށް ގެންދާ މަސައްކަތްތައް އަވަސްކުރުމަށް ކުރިއަށް ގެންދިޔަ މަޝްވަރާތައް ކުރިއަށް ގެންގޮސްފައިވަނީ ބްރޫނާއީގަ. މި ދެބޭފުޅުން ބްރޫނާއީއަށް ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅަކީ ދެކުނު އިރުމަތީ އޭޝިއާ ގައުމުތައް ކަމަށްވާ އާސިއާން ގައުމުތަކުގެ ޚާރިޖީ ވަޒީރުންގެ ބައްދަލުވުމުގަ ބައިވެރިވެވަޑައިގަތުމަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އަފްޣާނިސްތާނުގެ ވެރިރަށް ކާބުލްގަ ތޯލިބާން ހަނގުރާމަވެރިން ދިން ބޮމުގެ ހަމަލާއެއްގަ ހަ މީހުން މަރުވެއްޖެ. އަފްޣާނިސްތާނުގަ ހަރަކާތްތެރިވާ ބިދޭސީ ސިފައިންގެ ފައުޖުތަކަށް ސާމާނު ފޯރުކޮށްދޭ ކުންފުންޏަކަށް ވަދެ، ތޯލިބާނުން ދިން މި ހަމަލާގަ ގިނަ އަދަދެއްގެ މުދާތަކަށާ މުދާ ބަރުކުރާ ލޮރީތަކަށް ގެއްލުންވެފައިވާ ކަމަށް އަފްޣާނިސްތާނުގެ ފުލުހުންނާ ހަވާލާދީ މީޑިއާ ރިޕޯޓްތައް ބުނޭ. ދިރާގު ޕްރީޕެއިޑް ރިވޯޑްސް. ރާއްޖޭގެ އެންމެ ބޮޑު ޕްރީޕެއިޑް ނެޓްވޯކްގަ އެސްއެމްއެސް، ފޯން އަދި މޮބައިލް އިންޓަރނެޓް ބޭނުންކުރައްވައިގެން ޚާއްޞަ ހަދިޔާތައް ހޯއްދަވާ. ޓަޗް. ދިރާގު. އަޅުން ކުރިން ބުނިހެން ބަހުސް މިއަންނަނީ ހަމަ ފޯރި ގަދަވަމުން. އާދެ، މި ބަހުސަކީ ދުނިޔޭގެ އާބާދީ ދުވަސް 2013 ފާހަގަކުރުމުގެ ގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭ ބަހުސެއް. އާދެ، ބަހުސްގަ ހަމަ ވާހަކަދައްކަމުން މި ގެންދަނީ ވެސް އަޅުގަނޑުމެންގެ ޒުވާނުން، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ހަމަ ޚިޔާލު ތަފާތު ހުރި މައުޟޫޢެއްގެ މައްޗަށް. އާދެ، ދެން މިފަހަރު ރައްދު ދިނުމަށް